Hello viewers, Baghdad Music. Like, comment, share and subscribe, please. আইয়ো, আইয়ো, দেরি ন গরি আর। দেরি। আবার ইয়ে দর করতে না? আইয়ো, হতা হুন। এহন তোর মারে, আঁই তোর ছোড মারে উয়ারে ওডে ফাক্কা ঘর দিয়াম গুরগে, ইয়ানর মইধ্যে উয়ারে রাইক্কুম এহন। ও মা, চাইয়ো এডে হইজ্জা টইজ্জা ন বাজাইয়ো বাজি। আন্ডি দেশি যদি হতো তাইলে ঠাং ঠাং বাড়ি হায়। কিন্তু মিলিমিশি থাআ ফরিবো আমার। ইন এক্কানা তোর মারে বুঝাই হ, তোর মা তো ইন হুইনতো ন চা। ও মা, তুঁই আইজো, তোঁয়াত্তু বোয়াইঙ্গা ভাষা ইন ক্লিয়ার ন অয়। চিটাইঙ্গা হতা ন তো গুম গরি ক্লিয়ার শিকি ন ফারো। তুঁই এক্কান হইলে আঁর ছোড মা মনে গরে দিবারে গাইল দিয়ে। এই, আঁই কিয়র বোয়াইঙ্গা? আঁই বোয়াইঙ্গা না, বোয়াইঙ্গা তো তোর ছোড মা। ইতে উল্টা পাল্টা হতা হয় না, হতা কোনো লিপস্টিক নাই, তারপর লাগি যাগা আঁর লগে দুম দারাক্কা। আহা, ন, ন। ইবা অইলদে রোহিঙ্গা, ইবা বোয়াইঙ্গা ন। বেগ্গিন দুষ অইলদে আঁর বাফর। অ ফুত, ইয়া যঅনর সমর মইধ্যে এহন তোরা মাইফুয়া আবার হইজ্জা গরি, এহন আবার আঁর দোষ দিয়র না? না, না, হইজ্জার গুজ্জাইন্না হন না, তুই আর চান ফরিবো বাবা। হইজ্জার গুজ্জাইন্না অইলদে আঁই আতাই উতাই চাইলাম তো তোঁয়ার ইয়ে। তুঁই যদি সুন্দর গরি আঁর মাওয়ারে ইক্কে চিটাইঙ্গা বিয়া গইত্যা, তইলে এদিন কেরা হালি ন অইতো। যা, ইবা বিয়া গরগি দে, মনে গর তোর মর বাড়িত আটাদারি ফুগু দে ফাহারর এডে। এডে ফাহারর এডে রাঙামাটি, খাগড়াছড়ি, বিভিন্ন ডিস্ট্রিক্টত্তুন মানুষ আইয়ারে, এডে মিশিয়ারে, তারা এডে তেজা তা অই গেছে, ন? তেজা তা মানে? ও, তেজা তা মানে 13টা মিয়া জাতে রে। 13টা মিয়া জাতে অত্তর গিয়ে গই। এহন তালা বুলি তোর মা ইবার কথাবার্তা এইল্লা। আর ওই বিয়া, তোর ছোড মারে, আঁই গেলাম দে চকরিয়া। এডে চকরিয়াত্তুন মুশকিলে গরুর দই, মানে মইষর দই আনতাম গেলাম। এডে আতিক্কে ইবারে ভালা লাগি গই। ইবা চকরিয়াত্তুন এডে তো বিয়া গরি। ইবা ইয়ে দই বেইচতো নাকি আবার আগে? যা ইবার, ইতার গুষ্টির মধ্যে এডে ইতার আছে মইষর দই বেইচতো দে। ও, আচ্ছা, তাহলে মইষর গুষ্টি? অয়, অয়, অয়। ইবা না, তোর ছোড মা মইষর মতো ফস ফস গরি। ও মা, মা, আঁর ছোড মা তো এঙ্গুল নিন্দি সুতাইলে উগ্গা বাই উডে তো। এত গরের ডইল্লা ব্যবহার গরে দে, এত আঁর লগে উল্টা পাল্টা বাজি যাবে। আচ্ছা, আচ্ছা, ফুয়ারা এক্কানা ন গরো। আচ্ছা, রাখ, অ ফুত, হুন। আঁই এহন তোর মা দুনুয়ারে ফাক্কা ঘরত লই যাই। ফাক্কা ঘর ইতে গরম তো, গরমর মধ্যে ইদ্দে ইদ্দে অইয়ারে, এডে আরো টিকি যাইবো। ইয়া তোরে বিয়া গরাইয়ুম সামনে। আরে। অয়। এডে আঁই বোয়াইঙ্গা ইক্কে তুই ফরাঙ্গি লই। না, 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 না। আবা, আঁই তো তেজা তা হতে, তুই কইছো দে তুই বিয়া ফরাঙ্গি লই গইতাম ন। আহা, তোরে তুই ন গরাইয়ুম। তোরে আঁর এই দলঘাটত্তুন গরাইয়ুম নি, নইলে ইন্দি বোয়ালখালীত্তুন গরাইয়ুম। এডে ইক্কেত্তুন গরাইলে, ইক্কের মাইয়াফুয়া কালচারাল, মানে সংস্কৃতিবান মাইয়াফুয়া। তোরে এইল্লা গরে। আর তোরে আঁই মাটির ঘরত কিল্লা রাখি জানস নি? আঁর মাটির ঘর ইন অইলদে ঠান্ডা। ন বুঝস? আঁই তো এহনো air cooler, AC টেসি কিনি ন ফারি। তো এডে মাটির ঘরর মধ্যে তোরা থাইলে, তোরা নিজেরাও ঠান্ডা অই যাবি গই। আর তোর মাথাটা গরম তো দুনুয়া, এহন তারা বলে ফাক্কা ঘর। আঁই কিন্তু এডে চলি আইস্যুম। আঁই এডে বুঝছস না, ওই সাইডর রুমিয়ত আঁই থাইক্কুম, এই সাইডর রুমিয়ত তুই। আব্বা, এডে দলঘাট বোয়ালহাড়ির দিকে মাইয়াফুয়াইন্তে ফলত জানে না। ইন ওডা, ওডা ইদ্দের চেয়ে হতা হইলে যে না। আর ওই ইয়ানর মধ্যে ঘর আছে যে, ইয়ান অইলদে ডেই ঘর, ইয়ানর মধ্যে আঁর মাথারে আয়রন গরি গরি গান গাই গাইয়ারে চইল চুরাইতো, ন বুঝস, চইল গুড়ি গইত্যো, ফিডা গইত্যো দে, এতে বাদে বাইচ্চা ফিডা না, বাদে বাইচ্চা তালর ফিডা, এই ইয়ানর মধ্যে দিয়া গরি গরি আর চইল গুড়ি গরি গরি। তো ইয়ার কোন জানিবো নি? এই ইন জানিবো, জানিবো, ইন শিখাই দিম। আচ্ছা, ইন চিন্তা, টেনশন ন গরিস। আঁই ইনরে হনমতে ঘর ইয়ানত গলাই দিয়ে। তাই আঁই আর থাই যাও। অয়, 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 এডে থাক না। আচ্ছা, থাক তুই। আমরা যাই কেন? চল, চলো, চলো। আঁধার ঘরত রাইক্কা ডাইয়ম হারে লই, অবা তুঁই গেলে গই। আঁধার ঘরত রাইক্কা ডাইয়ম হারে লই। খালাম্মা, আঁই কি বাইরে? থিয়া, থিয়া, থিয়া। হড়ে যর দে এনগরি জলদি হাজি যর ফান গরি? আঁই ক্যা হাজি দে? এই যাইয়ুম, এই আইস্যুম। আজি না মরি তো এই যাই, এই ন আইয়েরে, সুন্দর গরি ঘরত থাক। মাইনষে হইবো কি, জনে হইবো কি, ডঁর মাইয়াফুয়া যদি ঘরর বাইরে যস, হ্যাঁ? আরো অইলে তুই আঁরার এলাকার মেহমান। তোরে যদি হনিক্কা উল্টা পাল্টা জাগাত দেখে, এন আঁর বদনাম অই যাইবো। ও হালাম্মা, ন কিয়া বুঝা, হনিক্কা যাইতাম না। আর হালাম্মা, আঁই তো যে হনো হতা তোঁয়ারে হই। ও। তোঁয়ার ঘরে শেয়ার গরি, কেন? আজ এক্কান হতা মাইন্ড ন গরিবান তো? আরে হই ফেলা না। হালাম্মা, তোঁয়ার এলাকাত উগ্গো ফোয়া না লম্বা গরি, সুন্দর গরি। আঁরার এলাকাত তো হত ফোয়াই লম্বা গরি, সুন্দর গরি। হন ফোয়ার হতা হদ্দে তুই? নাম অইলদে মন্টু। তো কেন দিতে? আঁই মন্টু মিয়ারে বেশি পছন্দ গরি। কি? আর মন্টু মিয়া আঁরে পছন্দ গরে তো। তোরে পছন্দ গরে? অ। ফুয়া তো ভালা, দেখতে তো ভদ্রমিক্কা লাগে, শিক্ষিত বলে। অ। টিয়া পয়সাও এনা আছে, এত বেশি হারাপ নয়, কিন্তু বিয়া গরিবো নি? যদি হনো হারনে বিয়া ন গরে, কলঙ্ক অই যাবে অজি। হালাম্মা, আঁরে হতা দিয়ে তো বিয়া গরিবো, আঁর মাথা ধরি শপথ গইজ্জে। ও ফুত, বিয়া গরিবো মাথা ধরি শপথ গইজ্জে দে। আইজকাইল তো হত কিছু ধরি শপথ গরি, ওই শপথ মিছা অই যাগই। গরিবো নে? আঁল্লা দোয়া গরো না যাতে আঁরার মানে ঠিকই থাকে। দোয়া ন কি? ফুয়াইন্তল্লা মা তো সব সময় দোয়া থাকে। তুই আঁর একমাত্র বোনঝি, আর তুই তোল্লা দোয়া ন থাকিবো না তুই? তাহলে আমার কি আর ন হইবান তাইলে? আচ্ছা, তুই সাবধানে যা। আর তুই যে যাইতে দিতে, অন্য হনিকারে যাইতে ন দিতাম। ঠিক আছে, তাহলে তা অনর লয় শেয়ার গরি। যা তুই কেন? ঠিক আছে, হালাম্মা। এই যাইয়ুম, এই আসুম। হালাম্মা, বেশি ভালা। আরে মা, এই ফল, মাইয়াফুয়া লই হলে দেখা। হ্যাঁ? এই মাইয়াফুয়া আজীবন ভর এলা গুরা থাকিবো দে। ইবা আর ডঁর ন অইবো। আমার মা, আমার মা। ইয়া, আবাহিম। আইসি। লই আসি দে, দে না। এই কে না? তুই উর্মি কেডে কিসব দাহাস, আসল তারা গণ দে না? পূর্ণিমা মাসে চাঁদ তো একবার ফুরাই গিয়ে, ফুল গিয়ে। পূর্ণিমা মাস না, এইবা পূর্ণিমা মাস না, পূর্ণিমার চাঁদ। ওই পূর্ণিমা মাসে চাঁদ মানে, এইবা পূর্ণিমার চাঁদ দইলে। সারা পূর্ণিমা, সারা, হ্যাঁ? তোঁয়ার তো পূর্ণিমার চাঁদর না লাইবো ইয়ান। আর তো দেখি তো ইয়ান গিয়ান না লাগে, ফুরান দেশি তলার না লাগে। এই, মুখ সামলে হতা হবি, মুখ সামলে হতা হবি। আঁরে দেহার লগে লগে তোর মাথার ভিতরে একেবারে সাইন্না বিড়া হইছে লাগে। সালাম আলাইকুম আফা, বড় আফা, সালাম আলাইকুম। এইল্লা করতাম মনে রে। এই দিন শেষ। কি ভাই যা রে? আমার মাথারে সালাম গরি গরি ঠেং ধোয়া ধোয়া রাখতাম। আর অচিন রে, অচিন জিও। না বুঝি। না বুঝি, তুই কি হস দে? আর হস দে। কেন চাবি নাকি? কেন? কেন কে কম জানি না? এই, তুই ন মাতিবা, তুই ন মাতিবা, তুই মাতি মাতি আরো বন্ধ করে ফেলো। তারপরে তো শেষ হয়ে যাগই। হ্যাঁ? তুই কি, তুই কি? তুই সরা, তুই সরা। সারা। এই! এই! কারে কি হতে? কারে কি হতে? দূরে কা যার গই। দূরে কা যার গই। এ, দূরে কা যার গই। এই, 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 সামনে আয়। সামনে আয়, সামনে আয়। সামনে আয়। মারক, মারক, তোঁয়ারারে লইয়ারে আঁই এডে সুখে শান্তিতে থাইকতাম পারছি। মনে গইল্লাম দে রাতি অর্ধক তোঁয়ার অঙ্গে থাইক্যুম, রাতি আর অর্ধক তোঁয়ার অঙ্গে। এই বেডা, তোর তো হওয়া লাগে, তোর তো হওয়ার পরে ঘুম পড়ে, তোর তো রাইত, এক্কান রাইত দে কি সারা রাইত, 12 ঘন্টা ওলা রাইত যে তুই আর 10, এরে বাবা রে, 6 ঘন্টা এবার দিয়া পড়িবো তোর, তোর তো। তুই সরো না, তুই সরো না, তোর এই লগর অপমানি করে, এই তোর বরদাস্ত ন অর। এই আয়, আয় সামনে আয়। তুই আর এগুলো খেলাটা হদ্দে। হ্যাঁ? তুই আয় কি তোর ধরে তুই বাঁচবি না? আরে। খেলাটা হদ্দে তুই। তুই আয়, তুই আয়। তুই আয়, তুই আয়, তুই আয়, তুই আয়, তুই আয়। তোর বাইক টুরি কে তোর বুঝতাম? তাল গাছ, তাল গাছ। ও মা রে, ও মা রে, ও মা রে, বুঝাই উনাই আরে এডে আইলাম দে, এডে আইয়ারে হইজ্জা শুরু গরি দিলা দে না। কি? তুই আঁর হইজ্জাগানি দেহিলা? ইতে যা শুরু অইছে আঁর গাত আত তুইল্লে। তুই এবার প্রতিবাদ ন গইল্লা? হ্যাঁ? আর প্রতিবাদ গরো না, ন থাইক্কুম। ন থাইক্কুম আর তোর এই ফাক্কা ঘর ন লাগিবো, আঁর মাটির গুদাম বউত ভালা। ফাক্কা ঘর আগে দে। নাচি নাচি। ও মা রে, ও মা, ও মা রে, ও মা রে, ও মা রে। আর সংসারগান তো অনেরা জ্বলি গেল গই। আচ্ছা, আচ্ছা, এখন ঘরত ঢুকো। এখন ঘরত ঢুকো। তোঁয়ার মাথা মুথা হনো বরবাদ গিয়ে না? কিয়া? হ্যাঁ? কিয়া? তোঁয়ারে হনো কিছু অসুখ লাগিল? না, না, সুখত তো আছি। অসুখ, ও, তোঁয়ার তো অসুখ অইলে সারা রাইত ঘুম নাই। তোঁয়ার তো পেট করলে আঁর মাথা হরায়। হ্যাঁ। তোঁয়ার তো গা চাবাইলে আঁই চিপতে চিপতে আঁর অই যাইগি। হ্যাঁ। তোঁয়ার তো বাড়ি বাড়ি গেলা না হইছে না? না, ইবা আর নিতে, ইবা আর আগের বউ নয় নি। আগের বউর এক্কান আলাদা মজা। ন থাইক্কুম! ও, ও, থাইক্কুম না তো, ন থাইক্কুম! তোঁয়ার আঁই বদুয়া ফানিও না হাবাই। ও বাবা রে। আঁই হডে যাইয়ুম, আঁই ইক্কা যাইয়ুম, নাকি ইক্কা যাইয়ুম? না, না, ইয়ে বউত যাইয়ুম। আঁই যাইতেও ন চাইলাম ওই ঘরত, ওই ঘরত যাইতেও ন চাইলাম। আঁরে নিয়ে নে বেইজ্জতি গইজ্জে, ইচ্ছা মতো ফিট্টে, দরহার নাই আঁরে তখন। আঁরে মাটির ঘর বউত ভালা, মাটির ঘর বউত ভালা। আমার কেন দে, তুই আঁকে গিয়ে গই? কি ন দে, কি ন দে, হ্যাঁ? তোর বাফে যে আঁরে চালাকি গরি লই গেইয়ে, মারি হাবাইবার লাই। ঢুকতে না ঢুকতে ওই অতিনি যতীন আঁরে কিভাবে পিট্টে রে, ও বাবা। ও মা রে। তোর বাবা কিচ্ছু ন হয়, তোর বাবা কিচ্ছু ন হয়। তুই এই আতুর আবার মা অতিন আছিল নাকি তোমার? কেন হইতাম? মনে আগে তো মনে কোনো অতিন আছিল, ভালা। আরে মা, তুই তোমার মাইজে তো তুই এত লম্বা নাইকল গাছর না মানুষ, তুই বেলে না পারো দে। হ্যাঁ, তোর বাপ, তোর বাপ, তোর বাপ আঁরে ধরি রাহে, ইতাও মাইরতে ন দের বেডা। তইলে আঁর বাপে তোমারে ধরি রাহে কিভাবে এত মাইর হাওয়াই দে? কিভাবে পিট্টে রে পুত, তোরে বুঝাই ন পাইজ্জো। আঁর বাপ মনে হয় তোমারে বইনকে মাইয়াফোয়া বিয়া গইজ্জে দে মাইর হাবাইবার লাই। এলে অবু, অবু, ইয়া যারে পিট্টে, তুই কি এহন কি চোখ বুজি চেয়ে থাইবি না? না, কেন চেয়ে থাইতাম? হ্যাঁ? আর তোমার রক্ত আঁর শিরায় শিরায় এডে গার মাঝে আগাগোড়া চলের দে না, চালাইলে নলেদি ফানি চলের ফাঁক গরে। আঁই ইয়ানর প্রতিশোধ লইয়ুম তো। হ্যাঁ? প্রতিশোধ। হত্তে লবি? আই, তুই ঘরত যা। আঁই চাইবা দে না। আঁই তুলোরা হন উড়াইয়ুম দাওয়া। যা, ইচ্ছা মতো বেড়িবি। তোর বাবার হতা ন নিবি। তোর বাবার মাঝে তোর বাবার দোয়া দি দিবি। অতিনি যতীন, আঁর ফুয়ারে ভাড়াই, ইয়া দেখা যাইবো খেলা। আহা, উনো, এই যে রাইত বেলা আঁই তোর লয় প্রেম গরিবাল্লাই কিল্লাই জানো না? কিল্লাই? ওই যে লুকি লুকি মাইনষে দেইলে আর হউগ্গো টিকটিকি আছে তো ফিছদি, ইতারা দেইলে সমস্যা আছে। টিকটিকি? আহা, টিকটিকি মানে ওই যেগুন ফিছদি ফিছদি হবর লয়, এগুনরে হয় দে টিকটিকি। ও আচ্ছা। আচ্ছা, তোঁয়ারে এক্কান প্রশ্ন গইজ্জুম না? কি? আঁই উনি তোরে বলে দুই নৌকাত ফারা দিয়ু। কি হঅ, দুই নৌকাত কিল্লাই ফারা দিতাম আঁই? আহা, ইন্দে আঁই একজনর লয় গরো, উন্দি শুক্কুজ্জর ভাই আইল্লার লয় একবার গরো বুলি হঅ। তোঁয়ারে এগিন হইয়ি দে হনে? হইন্না তো বউত জন আছে, হইলাম দে টিকটিকি। দূর, ইন বিশ্বাস ন গরি, আঁই শুধু তোঁয়ারেই ভালোবাসি দে। হ্যাঁ, তোঁয়ারে ভালোবাসি, আঁই ভালা গরি বুঝি। তুঁই একবার মোবাইলত গুঁতো মারো, একবার হানত মিদি দিয়েনে হ্যালো হঅ। তোঁয়ার লয় তো হতা হই সারাক্ষণ, আঁই আর হার লয় হতা হই? আচ্ছা না? আচ্ছাই তো। আচ্ছা, তুঁই চাই হঅ চাই এনে তোঁয়ার বুকত আত দি তুঁই আঁরে হ কেজি ভালোবাসো? আঁই তোঁয়ারে ধরো এই 50 কেজির মতো ভালোবাসি। ওরে বাপরে, আঁর ওজনও তো নাই 50 কেজি। তাইলে চিন্তা গরো, আঁই তোঁয়ারে হইল্লা ভালোবাসি। আঁর মার গাত আত দিলে, আঁর মারে। ওই, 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 ওই। আঁর মার আত ইয়া, আঁর মা। আঁর মার গাত যে আত দিয়ে, ইতা আঁই এনগরি গছন লুম, এনগরি লুম। ও, ইয়া। আঁই আত দিনি তোঁয়ার গাত? তো তুই, তো আঁই তোঁয়ার গাত আত দিনি? এক্কানা তু তু, আরো তু তু। ওরা, তুই তো আঁর গুস্ত হাইয়ে ফান গিয়ে। আঁই এন বড় গাছর গুড়া বুলি, যা জিনো বুঝস। মানে গাছর হাড়ি মনে গরি টান this দে। ওই, কেন কইতাম? যার মা ফির, আঁর মারে যদি হনিকিয়ে মারে, আঁর মাথা কেনে ঠিক থাইবো হঅ তো ভাই? না, ইয়েরও ঠিক মার। দে, তোর মারে যদি, তোর মাইবারে যদি হনিকিয়ে মারে, তোর মাথা ঠিক থাইবো না ভাই? ওরা, তুই কি হইবি, আঁর মা দেখিলাম না? তুই ইবে হ। ইবে তো আঁর ভালোবাসার মানুষ। তোর বাইজ্জা কথা চাইয়া। আঁর মাথা ভাই আসলে ঠিক নাই। বেক্কুনে রাস্তাঘাটে বেক্কুনে তুই মা মনে গরর দে। ন, ন। গিয়া আঁর মা নাই। আবার আঁর বাফর গুড়া বউ উগ্গা নাই। হ্যাঁ। মানে আসুড়ো মা। হ্যাঁ, ইয়া। ইবা ইয়া আজি আঁর মা আঁরে কি মারা মাইজ্জে কইতারে না ভাই। তইলে হম মাইজ্জে ফেলা, আরেক্কান দুম না বেশি মাইর না ফারে। এই, কি হতা হইস? আচ্ছা, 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 ইয়া জদ্দা হরে। জদ্দা হরে নয়। আঁর গুড়া মাইবারে দিয়া থাইয়া তাই। হানি ফাড়া ছিঁড়ে তো দেইখ্যে না? এনে ফেরে গরে এনগরি ছিঁড়ি ফেলাই ফেলাই যাইতে। ওরা ফলাইয়ে, এহন মেয়ে ফক্কলর গাত আত দিলে নারী নির্যাতন মামলা আছে। তোরে এক্কান বুদ্ধি দি। হতা হুন, হ্যাঁ। ওই মন্টুয়ে, হ্যাঁ। তোর সৎ মা আছে দে, হ্যাঁ। সৎ মার বইন যেগুন থাকে ঘরত, ইবার লয় এতক্ষণ, ইবা বাইরে এনে মন্টুর লয় অপেক্ষা গরের গাছতলাত। যাইয়েনে লই, বক্কর গরি লই, জঙ্গলর ভিতর ঢুকিবো গই। প্রতিশোধ। এইবার, এইবার না, খেলা থামাইয়ুম। হ্যাঁ। এই, চল। হ্যাঁ। চল। ওই, আল্লাহ, আল্লাহ, তুই আঁর ঘরে কিল্লাই লই যাও যদি? দেখতো না দশা? তুই হাছান কি ঠিক গরিগো না? উগ্গা মাইয়াফোয়ার জীবন নষ্ট গইত্তো চার দে। ইতে দেইখ্যে মাইনষর লয় এর চাইতে আর কি ঠিক হদ্দে? ইতে তোরে লই যাইতো গই স্যার? আঁর তো লাগে দে টিকটিকি ঘুরে দে, এর মধ্যে তুইও উগ্গা। আসলে এনো ঠিক টিকটিকি এর মধ্যে আঁই রে। যা হতা নয়, হানিক্ষণ। চল। চলো। সামনে যাই চাই। চাই ন বুঝি। তুমি সবসময় আঁরে যারো গেছে, যারো দূর জঙ্গলর সামনে কে লাইতো হই ন ফারি। আর তাছাড়া, ও মা গো, 9:30টা বাজে রাইত। যদি আঁধার ঘুরতে কিছু অয়, তাইলে আঁর হালা মান সম্মান যাবোই। আঁই হনে গ্রামর মাইয়াফোয়া হনো ন। ভাগ্য তাও সারা মোবাইল গই ন আনি, উগ্গা কল দিন ন ফারি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, বদ্দা। অনে হন? আঁই? ও মা, আঁরে ন চিনে দে মানুষ আছে নাকি ইল্লা? তোঁয়ার নাম কি? আঁর নাম রেশমি আক্তার। রেশমি? নামও তোঁয়ার কুয়াইশা নয়, এনে? আচ্ছা গিয়া ওই। তুঁই এডে কি? এডে বদ্দা মাইন্ড ন গইজ্জো কেন? না, না, আরে মাইন্ড গরিবার কি আছে? আঁই বর্মার মগ নে, বর্মার মগ না মাইন্ড বুয়া। ন বদ্দা, অনরার এলাকার উগ্গো ফুয়া, মন্টু নামে। অনরা চিনন ফাল্লাই। মন্টু? জি। তুই কেন ইয়ে দে? আঁই মন্টুর নামে ফুয়াগো লই প্রেম গরি আর কি। ও, বুঝি তো দি আঁই। মন্টু, মন্টু ন? জি। মন্টু? জি। মন্টু? জি। মন্টু, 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 মন্টু। এ মা, দেরিও গরি ফেলাই। মাইয়াফোয়ারে তো এবার রাখি দে। এডে তো আগে কথা আছে। গেলগো হড়ে? নাকি আইজো ন আইয়ে? আঁই তো দেরি গরি ফেলাই। আইয়েরে গোস্সা গরি গেলগো নি হনো? সামনে যাই চাই। আহা, আত ধরো না। এত লাফি প্রেম গরি, ঘুরি ঘুরি আত প্রেম গইত্তে এত ভালা লাগে দে। ইয়া, অজু না? কিরে মন্টু ভাই ন? ও ইয়া, ও ভাই, ইয়ারে চিনস না তুই? আঁর সোনা মিয়া আছে দে। হ্যাঁ। সোনা মিয়ার ছোড বউ উগ্গা নাই, ওই ফাক্কা ঘরত রাইক্কে দে। হ্যাঁ, হ্যাঁ, তুই? ইবার উগ্গা বাইনি আরো গেরামর মধ্যে বেড়াইতো আইস্যে। ইবা ঘরত থাকে। চিনস না, মাইয়ারে দেইক্কস না হনো সময়? হ্যাঁ, চিনি তো, ও, চিনি তো, চিনি তো। কিয়া, এডে তাহা দে, নি বেরি। মাইয়া বেরি, ছোড মিক্কে, গুরা মিক্কে মাইয়া বেরি। কি দে? না, ইবার লগে আঁর লগে এক্কান মনে কর। ও, ইয়ান তো জানি, মন্টু ভাই, ইয়ান ন জানি নি, তোর লগে এক্কান ভালা সম্পর্ক আছে। তুই জানস? জানি, জানি, নকা জানে, ঢুলর বাড়ি কি হরর তলে তাহে না? না। সমস্যা কি? না, সমস্যা অইলদে ইবার আসলে আঁই অইলদে ওই ইয়ার মধ্যে, ওই বাঁশ ডুয়া তলে, এন্ডি গাছ উগ্গোর গোড়াত, ফুল গাছ গোড়াত। ও, তোর লগে দেখা গইত্তো আইয়ে দে। তুই তো ওটা বেক জানস। না। হ্যাঁ, এটা আইবার হতা আছিল তো। তুই আইয়েরে দেখি দিন আঁই এক্কানা দেরিও গরি ফেলাই। এহন ইবার দেইক্কস না, হনো মিক্কে হনো? হ্যাঁ? ও, আঁত্তুন ইয়া সন্দেহ লাদ্দে। ওই সুনমি বদ্দার গিয়া ইদিরিচ্ছে না নি? সুনমি বদ্দার ফুয়া। ও, ইদিরিচ্ছে। কি করেছে? ইদিরিচ্ছে, ইতে মারে বলে মাইজ্জা। ইতার ছোড মাই। তো ইতার লাই হদ্দে। আঁই প্রতিশোধ লইতাম দে চিল্লে ফাক্কারে নারা হত ধরা ধরজি। ইতে হত মানা গইজ্জে ইতারে। বদ্দা, হত মানা গইজ্জি, মানা না মানে। আচ্ছা, কিন্তু হ্যাঁ, আঁই তো প্রতিশোধ লগ্গো নাই, আর ন, তাই ফুছার গইত্তাম চাইদ্দে তোরে ওই রেশমি, মানে মাইয়া ইবারে দেইক্কস না হনো মিক্কে? আঁই দেইক্কি, আঁই দেইক্কি, বাঁশ ডুয়ার নিচে থিয়া থাইক্কে। আহা, ও, আচ্ছা, আচ্ছা, আচ্ছা। প্রতিশোধ লইবো যখন হইয়ে, হ্যাঁ। নিশ্চয় এরে ইতের দ্বারা, ইতেরে সন্দেহ লার। তুই যাই না বদ্দা, ওই ইতের ঘরত এক্কানা হবর দঅ গই, তারপর বেক্কুনে লই যাই তোয়া, হদিস বাইরিবো, হনে গইজ্জে আসল হাম। মানে ইদিরিচ্ছে হনো ক্ষতি গরিত ফারে মাইয়া ইবার ন? ও মা, ক্ষতি মানে, ইতে লুচ্চা, হারাপ, ইতে দিক্কে, ইতিরে বদ্দা। তুই বেডায় হতা আগে ন হবি নে? বদ্দা, আঁরে ধরি হতা টানাটানি গরি। ও মা, এহন তো আঁতে ইয়া, সোনা মিয়া, সোনা মিয়া ছোড বউরে যা ফরিবো দে না, যাইয়েরে হবর কি হওয়া ফরিবো। আচ্ছা। হাম শুরু অইয়ে দে নে, এহন বুঝিবো। তোর আর যে এত মাথা হারাপ গিয়ে, বদমাশ, বদমাশ, লুচ্চা, ঠিক গইজ্জো, লুচ্চা। চাচি, চাচি। মন্টু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুই? ইয়া, ওই, রেশমি ন আইয়ে? রেশমি ন আইয়ে মানে রেশমি ঘরত ন আইয়ে? না, রেশমি তো তোঁয়ার দেখা গইত্তো গিয়ে ভাই আঁরে। কি হন চাচি? ও। রেশমি ঘরত ন আইয়ে তইলে? না। ও আল্লাহ। কি? তইলে তো জুনাইয়ে হইতো হতা ইবা ঠিক। কি হতা? জুনাইয়ে সন্দেহ গইজ্জে দে। ইদিরিচ্ছে রেশমিরে তুলি লই যাইত ফারে। ও আল্লাহ রে, ও আল্লাহ, আঁর কুয়াল তো শেষ। এই ঘটনা কেনে ঘইল্লো? এ হডে গেলা? তুই হডে গেলা? এই! কি, এই, চিল্লর কা, এই, এই, এই। এই, তুই গইজ্জো দে, তুই এই আলে পলিটিক্স গইজ্জো দে। ক্যা, কি ব্যাপার, কি? আঁর একমাত্র বইনঝি, একমাত্র বইনঝি, আঁই হাম হরজ গরি ন ফারি দে মুটা অই গিয়ে দে আন্নি দে। হ্যাঁ। তোঁয়ার ফোয়ায়ে, তোঁয়ার ফোয়া, তোঁয়ার ফোয়া ইবারে বলে কিডন্যাপ গরি নিয়ে গিয়ে। আঁর ফোয়া? হ্যাঁ। মানে আঁর এই ননাইয়া ফোয়া ইদিরিচ্ছে? ননাইয়া ফোয়া? ননাইয়া ফোয়া না সন্ত্রাসী ফোয়া, সন্ত্রাসী ফোয়া। হ্যাঁ, আঁর ইদিরিচ্ছা, আঁর ইবা ননাইয়া ফোয়া, নে বিয়া গরাই, ওই মাইট্যা ঘরর মধ্যে, মাইট্যা ঘরর রুম ইনতে এসি রুমর ডইল্যা, আঁর ফোয়ারে আঁর ফোয়ার বউরে, আঁই এসি রুমত রাইক্কুম দে। মাইট্যা ঘরত এসি রুমত রাখো, একবারে স্বর্ণার দরজা বানাই, স্বর্ণার রুম বানাই, ফালং বানাই, এরকম নিও, সমস্যা নাই। আঁর বইনঝিরে কি হারনে নিও? আঁর বইনঝিরে এহন ফেরত দাও। আঁর বইনঝিরে কিল্লাই লদ্দে? আঁর ফোয়ার তার খাইতে হাম নাই দে না। বিচার করো। ও চাচা, আঁত্তু সন্দেহ লাগে দে, ওই ইবার বইনজি রেশমিরে মনে হয় ইদ্রিসে তুলি লই গিয়ে দে। ধুর, ইদ্রিসে তুলি লই গিয়ে গই। আঁর ফোয়াত্তে যে বল আছে না, আচ্ছা, আঁর ফোয়াত্তে এক মুঠা ধান, এক মুঠা ধানর বারোকে কাঁধত গরি লইত ফারে, রেশমিরে তুলি লই গিয়ে। এই গুরা গুরা ফোয়াইন্তে ডঁর ডঁর হাম গরে দে। ও চাচি, তুই হ। ও চাচা, যা, আগে তদন্ত গরি চঅন না, বাজি বড় সিদ্ধান্ত ন লই। আগে তো তোঁয়ার গুদাম ঘরত যাইয়ুম। আহা, আরে, আঁই দুনিয়ার অইন্য মানুষর হতা হইলে আঁই বিশ্বাস গইত্তাম। আঁর ফোয়া ইদ্রিসর হতা আঁই হনোভাবে বিশ্বাস বাজে হতা ন হইলে যাইবা নে ইয়া? তুই গুদাম ঘরত যাইবা নে? এই যাইবা নে? যাইবা নে? চলন না, চাচা। হডে আঁর ওই ঘরত দেখি। ওই চলো। ও ভাই, হডে দে, আঁই তো আর হইত ন ফারি। অনত্তে যেডে সন্দেহ লাগে, এডে লই যাবেন দেরি। ও চাচি, তাড়াতাড়ি। আঁর তো হনো সন্দেহ নাই। তোঁয়ার চাচিত্তে সন্দেহ বেয়াগ্গিন। ও ভাই, চলন না, বাজি। ও বুবলি। বুবলি রে। ন বুঝি, বুবলি মানে? হ্যাঁ, বুবলি ডাকিবা তো, বুবলি। না, ও বুবলি। এই, কে? আচ্ছা, আঁর ফোয়া ইদ্রিস হডে? তোঁয়ার ফোয়া ইদ্রিস হডে বলতে ফরর সাবজেক্ট। হ্যাঁ। তুঁই ওরে এডে কিল্লাই আইন্নো দে? ওরে এডে কিল্লাই আইন্নো? আহা, এই কি করো না? হ্যাঁ? এই! দেখো না? হ্যাঁ? দেখো না? ফাগি না চাচি? হ্যাঁ, মাইয়াফোয়া হো। ও মা রে মা! ও মা! এই তুই কি আরে? তুই কি? কি? এই, রেশমি। অবুঝ। আরে নানু ছাড়া ফোয়া বুলি চাইছো নাকি অগুরা মা তুঁই? নানু ওয়ালা, তো নানু হো। অত আব্বা রে। অবুঝ। আঁধার গো ইয়ার কিল্লাই দিয়ে দে? আঁধার গো, এই, আঁধার গো ইয়ার কিল্লাই দিয়ে দে? এই, আঁই হইলাম তো না, রেশমিরে একমাত্র ইদ্রিসে তুলি লই আইছে দে। রেশমিরে তুই এডে আইন্নস দে না? রেশমিরে? হ্যাঁ? রেশমিরে, কিডন্যাপ গরি লই আইছে দে, কিডন্যাপ গরি। এই, কিডন্যাপ গরি লই আইছে দে? আর হ্যাঁ, কিডন্যাপ কে গইত্তাম, আঁই কিডন্যাপ গইত্তে চাইলাম নি? হ্যাঁ। ইবা হদ্দে আঁরে হাঁদত গরি লই যো। হ্যাঁ? তা আঁই ইবার হতা ফালাই চাইতাম না বা। হ্যাঁ। ইবা আঁর গুরা মার বানি ন। হ্যাঁ। আজে বাজে হতা ন হইবি, আজে বাজে হতা ন হইবি। আর ইনু আইয়ে, আর ইনু আইয়ে, কিডন্যাপ গরি লই আইছে দে, তোর মা জান দাইরে তোর বাফরে নাকি, তুইও ইয়ার দরফা কিডন্যাপ গরি লই আইছস তোরা। দেইখ্যো না, দেইখ্যো না বা। হ্যাঁ। এই তোঁয়ার যেরগুয়া বেডি ইবার হতা তো দে ফুডার রস হজ নাই দে। হ্যাঁ, বাজে তোঁয়ার কি যাবে? ছোড মার দে, বেডি হদ্দে না। তাই বা আগর বেডি হইতাম। ওই বেডা, এই হতা। তুই আনি, ইবারে কেনে তুই আলগাইয়ারে আনলি কেন গরি? আতে, আতে, আতাই আগি, আতাই আলির বলা। এই, তুই আজে বাজে হতা ন হইও। কি হতা ফুসার গর দিয়ে? ই ফুসার গরিবার সময় নে, কেল্লা নি, শাসন গর। এই, আচ্ছা, তোর গুরা মাথাত হর। এই, আমার ছোট বউ, তুই ইবারে কিল্লাই আইন্নস? ও, কিল্লাই আইন্নস? ইবারে আঁই ফইল্লা মারি ফেলাইবার আন্নিলাম তো। তুই মারি ফেলাতে আছিলি যে? না, না, এনে মারি ফেলাইতে আন্নিলাম তো। এই, ডাহাইতানি, ফো ডাহাইতানি, না, না, দে, ডাহাইতানি, ওরে ডাহাইত গিয়ে দে। আরে, কি গরি ফেললা? এই, মুখ সামলে হতা হ। এই, আতে নেই দিয়ে না, তোর গালে ভাই, ই করে দে। তোর দাঁতে না ভাঙি ভাই। এই, তুই আর তোর গালে তাল লাগাই দে। এই, ছিঁড়ি ফেলাবি দে। এই, রাখ। না, আজ দিন এন অইতো ন। এই অ মন্টু, জি। ইতারারে এইভাবে, ইতারার লাই বুলি আর আঁই সংসার গরি ন ফারি, হ্যাঁ। ইতারা দুনুজন শান্তি ন ফার। আর এই পরিবারর মধ্যে, দুনু অতিনর মধ্যে শান্তি অইবো দে। আরে শান্তির হতা কেন আঁই ফাই তো। কি শান্তি? দুনুজনরে, ও মহিষরে নাক্কল দিয়া দে, নাফা দিয়া দে। হ্যাঁ। এইলা গরি এর রশি দি দুনুজনরে, এইলা গরি নাকত গলাই এর টুনিলে বাঁধি রাখো গই। দূর ওডা। অমাইনষর ফোয়া। এরকম অইলে তুই তারা নাক দুনু ছিঁড়ি আর চলি আইবো। এই ইরত্তন, আঁই এক্কা হতা হই। অ ফাহিম, তুঁই মাননি থ। আঁর মনে অদ্দে, তোঁয়ার বইনজি দি আঁর ফোয়ারে যদি বিয়া গরাই দি, তইলে তোঁয়ারা এই দুই অতিনর মধ্যে এক্কান মিল মহব্বত অই যাইবো গই। আর আঁর ফোয়ায়ও এই ইবারে লইয়ারে সুখে শান্তিতে থাইত ফারিবো। অ ফুত, তোত্তে মাইয়া ফছন্দ অইয়ে না? অবা, ইবা তো এব্বেরে গাল তাল এব্বেরে গাছরে ফাড়া দে, ফাড়া দে, দুনো সাইড ফাড়াইয়েরে ফালা দিয়ে ফান হতো। ওডা, এই, তোর গালিয়ার তো ওডা রাতা কুড়ার ফোঁদর ডইল্যা। হ্যাঁ? আহা, তুই তো হনো ডইল্যা চাই গাছ, ইবা তুই এনে নাই। এহন হতা ইয়ান ন, এহন তুই বিয়া গরিবি নে বিয়া? বিয়া আঁই ন গইল্লে কেন গইজ্জুম, ইবারে কি তুঁই বিয়া গরিত ফারিবা না বা? অমাইনষর ফোয়া কি? আচ্ছা, হুনো, তুই রাজি নে? তুই রাজি না? তোর সহ্য না। আঁই কিল্লাই রাজি জানো নি? আঁই তোঁয়ারা দুনুজনর মধ্যে, তোঁয়ারা দুনু অতিনর মধ্যে মিল মহব্বত চাই দে। আঁর ঘরত শান্তি চাই দে। আঁই কি হইয়ুম? হতা শেষ গরি দেন না, মিল মহব্বত, আঁর উগ্গা শর্ত আছে। তুঁই আঁরার দুইজনর ভিতরে মিল মহব্বত গরি দিবা। হ্যাঁ। কিন্তু ইতে যে হতা হতায় বাতাসর মতো হইজ্জা ন গরে আঁর লগে। না, না, আর গইত্তো ন, কারণ ঘরর মধ্যে ইতার বইনজিরে ঘরর মধ্যে হত্যা কর্তা বিধাতা গরি দিয়ুম। ও বেডা, হল বইয়ে দে, উন্দুজ্জার হল, অন্যায় গইল্লে মাইত্তুম। আচ্ছা। আচ্ছা, আচ্ছা, রাজি, রাজি। হ্যাঁ? রাজি। রাজি রে? রাজি অইলে তুই আঁই। তুই হন আবার? মন্টু, তুঁই এক্কান হাম গরো, গিয়া অত ফরে গিয়া। ও, রেশমি। অ বা, ইতে তো মন্টু বুলি হর। অ বাজি, কেন বুঝো? ইতারা যেত্তে রাজি অই গিয়ে, তুঁই এনে আর উগ্গা বিয়া গরি ফেলো গই এলাকাত। বউত মাইয়াফোয়া আছে। ও, ও। ছোড মাই বউ তোঁয়ার বাজি নাকি তাইলে? বুঝছি তো। আর ওয়ালাদার বউ নাই দেরি। হ্যাঁ? রেশমি। অ মন্টু, আজিয়া ইতারারে বিয়া হাদি গরাই দিও। গরো গই। অ মন্টু, তুই আইল্লা নিজে লেদ্দনিরে বিয়া গর গই ভাই।